겨울 저녁에만 유독 느껴지는 설명하기 조금 어려운 감각이 있어. 바깥에 서 있으면 찬바람이 피부를 베듯 스치고 손끝은 감각이 흐려지고 세상은 잿빛으로 가라앉은 채 불필요할 만큼 조용해지지. 그런데 몇 분 뒤 문을 열고 집 안으로 들어와 불을 켜는 순간 바닥에서 올라오는 온기와 두꺼운 외투 안의 따뜻함, 손에 쥔 따끈한 물 한 컵이 천천히 몸을 감싸. 그때 누구도 말하지 않지만 머릿속 어딘가는 살짝 숨을 고르는 것 같아. 마치 방금 전까지 어떤 위험한 경계선에 서 있다가 이제야 빠져나온 것처럼. 누군가는 이런 순간 때문에 겨울을 좋아한다고 말하고, 또 누군가는 춥고 어둡고 불편한 계절을 왜 굳이 좋아하느냐며 고개를 갸웃하지. 하지만 조금만 더 들여다보면 겨울을 좋아하는 이유가 꼭 추위 자체에 있는 건 아닌 것 같아. 오히려 겨울이 만들어내는 강한 대비, 그 차이가 사람을 끌어당기는지도 몰라. 바깥 세상이 거칠어질수록 안쪽 공간은 분명한 피난처처럼 느껴지고, 인간의 뇌는 이런 비교에 유난히 민감하니까. 따뜻함은 단순한 온도의 문제가 아니라 안전하다는 신호에 가까워. 그 순간에는 뭔가를 증명할 필요도 없고, 햇볕을 따라 밖으로 나가야 할 이유도 없고, 제대로 살기 위해 애써 움직이지 않아도 돼. 반대로 여름에 집안에 머물고 있으면 이름 붙이기 어려운 찜찜함이 따라오곤 하지. 마치 중요한 무언가를 놓치고 있는 것 같고, 즐거움은 늘 밖에 있는데 내가 잘못된 선택을 한 것처럼 느껴질 때가 있어. 겨울은 달라. 겨울은 가만히 있어도 괜찮다고 말해주는 계절이야. 굳이 변명하지 않아도 되게. 더 깊이 들어가 보면 이 감각은 아주 오래된 뇌의 층위와 닿아 있을지도 몰라. 한때 인간에게 추위는 위험이었고 결핍이었고 생존과 직결된 문제였으니까. 바람을 피할 수 있는 공간, 불과 빛이 있는 장소를 찾는 건 그 자체로 살아남기 위한 일이었지. 지금은 얼어 죽을 걱정을 하지 않아도 되지만 뇌는 여전히 그 오래된 기억을 품고 있어. 그래서 겨울날 이불 속으로 몸을 웅크릴 때 느껴지는 편안함은 단순한 휴식이 아니라 몸이 스스로에게 건네는 조용한 안도의 신호에 가까워. 이제는 괜찮다고, 지금은 안전하다고. 아마 그래서 겨울은 많은 사람들에게 속도를 늦춰도 되는 이유가 되어주고 작아져도 괜찮은 시간을 허락해주는 것 같아. 겨울을 좋아한다고 해서 모두가 추위를 좋아하는 건 아니야. 다만 보호받고 있다는 느낌, 바깥의 소란스러운 세계와 잠시 거리를 둘 수 있는 상태, 작은 공간이 충분해지는 그 순간을 좋아하는 걸지도 몰라. 끊임없이 밖으로 나가야 하고 활발해야 하고 늘 존재감을 드러내야 한다고 요구하는 사회 속에서 겨울은 우연히도 안으로 돌아가도 괜찮은 합법적인 이유가 되어줘. 공간적으로도 마음의 방향으로도. 그 안에서 침묵은 더 이상 공허함이 아니라 오히려 자신을 또렷하게 느낄 수 있게 해주는 바탕이 돼. 조금 더 들여다보면 겨울은 단순히 날씨만 바꾸는 계절이 아니라 사회적인 압박을 아주 조용한 방식으로 누그러뜨린다는 걸 느끼게 돼. 1년 중에는 어딘가에 나타나지 않는 것 자체가 부족함처럼 여겨지는 시기가 있잖아. 참여하지 않고 모이지 않고 바깥의 순간들을 공유하지 않으면 마치 제대로 살고 있지 않은 것처럼 보이는 시간들. 여름이 그렇지. 햇살은 좋고 낮은 길고 사람들은 하나같이 밖으로 나가자고 하고 그 초대를 거절하려면 그럴듯한 이유가 필요해. 하지만 겨울은 달라. 너무 춥잖아 라는 한마디면 세상은 바로 고개를 끄덕여. 더 묻지도 않고 이상하게 보지도 않아. 많은 사람들, 특히 사람 사이의 자극에 쉽게 지치는 이들에게는 그게 꽤 큰 해방처럼 느껴져. 겨울은 마치 커튼을 살짝 내려주는 것 같아. 시선도 초대도 어딘가에 섞여야 한다는 요구도 함께 가려주면서 그 안에서 신경계는 잠시 숨을 돌려 빛은 부드러워지고 소리는 작아지고 생활의 리듬은 자연스럽게 느려지지. 소음과 군중, 끊임없는 자극에 쉽게 압도되는 사람들은 겨울이 훨씬 숨쉬기 편하다고 느끼곤 해. 그건 사람을 싫어해서가 아니라 다시 회복할 수 있는 여백이 필요해서야. 흥미로운 건 바깥 환경이 덜 공격적일수록 오히려 뇌 안쪽에는 더 많은 공간이 생긴다는 점이야. 서늘한 온도 덕분에 몸은 더위를 견디느라 애쓰지 않아도 되고 그렇게 아낀 에너지는 생각하고 집중하고 깊이 파고드는 데 쓰이게 돼. 추운 날에 유난히 일이 잘 되고 책이 잘 읽히고 글이 잘 써진다고 느끼는 사람이 많은 것도 우연은 아니겠지. 겨울은 강하게 자극하지 않지만 바로 그 자극의 부족함이 깊이를 만들어줘.
수많은 신호에 끌려다니는 대신 마음은 하나의 생각, 하나의 질문, 아직 이름 붙이지 못한 어떤 상태에 더 오래 머물 수 있게 돼. 그리고 겨울은 어둠이 빨리 찾아오지. 날이 일찍 저물면 나 역시 조금 일찍 멈춰도 된다는 허락을 받은 기분이 들어. 쉬는 일은 더 이상 변명이 필요 없는 게 되고 삶의 리듬 안에 자연스럽게 들어와. 아마 그래서 어떤 사람들에게 겨울을 좋아한다는 건 삶을 피하는 선택이 아니라 다른 속도를 택하는 일일지도 몰라. 고요함을 채워야 할 공백이 아니라 꼭 필요한 조건으로 받아들이는 그런 리듬 말이야. 하지만 겨울을 특별하게 만드는 건 그보다 더 깊은 층위에 있는 것 같아. 겨울은 사람들이 시간과 자신을 대하는 방식을 조용히 바꿔놓거든. 낮이 짧아지고 빛이 일찍 사라지면 시간은 여름처럼 끝없이 펼쳐져 있는 느낌을 잃어. 하루가 조금 더 단단하게 응축된 덩어리처럼 느껴지지. 그러다 보면 자연스럽게 오늘 무엇을 했는지, 에너지를 어디에 썼는지, 그리고 언제쯤 멈춰야 하는지를 더 또렷하게 의식하게 돼. 늘 바쁨을 미덕처럼 여기는 세상에서 겨울은 불편하지만 피할 수 없는 질문 하나를 던져. 더 이상 아무것도 하지 않는 순간에도 나는 여전히 괜찮은 존재인가? 많은 사람에게는 두려운 질문이지만 겨울을 좋아하는 사람들에게는 오히려 하나의 기회가 되기도 해. 붙잡고 있을 만한 바깥 활동이 줄어들면 미처 정리하지 못한 생각들과 아직 이름 붙이지 않은 감정들 앞에 서게 되니까. 이상하게도 그 차가움과 어둠 속에서 마음을 비추는 반사는 더 선명해져. 방해하는 요소가 적어질수록 자신에 대한 질문들은 느리지만 깊게 울려. 나는 지금 무엇이 필요한지, 습관이나 타인의 기대 때문에 쫓고 있는 건 없는지. 그런 의미에서 겨울은 삶의 긴 호흡 사이에 놓인 작은 쉼표처럼 느껴져. 앞으로 나아가지 않아도 되고 더 나아지지 않아도 되고 스스로를 끊임없이 최적화하지 않아도 되는 시간. 모든 분을 쪼개 써야 하고 하루하루가 생산적이어야 한다는 현대사회의 논리와는 어긋나는 흐름이지. 그래서 겨울을 좋아한다는 말이 때로는 게으름이나 위축, 의욕 부족으로 오해받기도 해. 하지만 조금만 다르게 보면 그건 아주 자연스러운 생체 리듬을 존중하는 태도일지도 몰라. 나무가 겨울을 지나며 겉으로의 성장을 멈추고 안쪽을 다듬듯 사람 역시 빛이 적은 시간을 통해 마음을 다시 구조화할 필요가 있으니까. 겨울의 고요한 공간 안에서 많은 이들은 늘 즐겁고 활기차거나 괜찮은 척을 하지 않아도 된다는 걸 알아가. 천천히 가라앉는 슬픔을 허락하고 서둘러 결론 내리지 않은 채 생각할 수 있고 모든 시기가 다 눈부셔야 할 필요는 없다는 사실을 받아들이게 되지. 아마 그래서 겨울은 너무 빠른 리듬 속에서 자신을 잃어버린 사람들에게 하나의 피난처가 되는지도 몰라. 흥분을 약속하진 않지만 천천히 살아도 된다는 권리, 귀 기울일 수 있는 시간, 그리고 세상에 증명하지 않아도 존재할 수 있다는 감각을 건네주니까. 다른 각도에서 보면 겨울을 좋아한다는 감정은 한 사람이 행복을 어떻게 정의하느냐와도 이어져 있어. 어떤 이들은 확장 속에서 즐거움을 찾아 멀리 가고 많이 만나고 많은 경험을 쌓는 데서 살아있음을 느끼고, 그런 사람들에게 여름은 마음껏 움직일 수 있는 넓은 무대처럼 느껴지지. 하지만 또 다른 사람들은 적당히 줄어든 세계 안에서 행복을 느껴. 흩어지지 않고 작은 순간들로 또렷하게 모여드는 느낌 속에서 말이야. 겨울은 어쩔 수 없이 삶을 조금 작게 만들어. 늘 밖에 있을 수 없고 이곳저곳을 쉽게 옮겨 다닐 수도 없으니까. 남아있는 것들이 자연스럽게 더 중요해져. 따뜻한 한 끼, 조용한 방 하나, 아무 계획 없는 저녁 같은 것들. 선택지가 줄어들수록 지금 이 자리에 머무는 감각은 오히려 커져. 수많은 가능성에 끌려다니는 대신 눈앞에 있는 것과 더 깊게 함께 있게 되거든. 특히 선택이 많을수록 쉽게 지치는 사람들에게서 이 변화는 더 분명해져. 겨울은 어디로 갈지, 무엇을 할지, 누구를 만날지 끊임없이 결정해야 하는 부담에서 그들을 조용히 풀어줘. 뇌가 처리해야 할 자극이 줄어들면 흥분 대신 잔잔한 안정감이 찾아와. 들뜨는 기쁨은 아니지만 오래 유지되는 평온에 가까운 상태야. 그리고 겨울은 또 하나의 사실을 드러내. 사람은 항상 앞으로 나아갈 동기만 필요한 존재는 아니라는 것. 때로는 멈춰도 된다는 허락이 더 필요할 때가 있다는 걸. 차가운 계절 안에서는 조금 느려지는 일이 자연스러워져. 충분히 생산적이지 않다고 스스로를 몰아붙일 필요도 줄어들고 주변 환경 자체가 이미 속도를 낮추고 있으니까.
오랫동안 긴장 속에 살아온 사람들에게 겨울은 신경계가 경계를 내려도 된다는 신호처럼 다가와. 그리고 그런 상태에서 탄생하는 창의성은 또 다른 결을 가져. 갑작스럽게 터지지도 않고 즉각적인 열광도 아니야. 대신 조용히, 깊게, 오래 이어져. 많은 생각들은 과도한 자극 속에서 떠오르기보다 아주 작은 소리까지 들릴 만큼 고요해졌을 때 모습을 드러내거든. 겨울은 그런 창작에 어울리는 배경을 만들어줘. 무엇을 보여주라고 재촉하지 않고 천천히 숙성될 시간을 주는 계절. 아마 그래서 겨울을 좋아하는 사람들은 즉각적인 즐거움을 줬기보다 오래 남는 충만함을 찾는지도 몰라. 활기로 행복을 재단하는 사회 안에서는 그 선택이 조금 낯설어 보일 수 있지만 사실은 그저 다른 방식의 삶일 뿐이야. 얼마나 많이 했느냐보다 지금의 리듬이 나 자신과 맞아 있는지를 더 중요하게 여기는 삶. 돌이켜보면 겨울이 건네는 가장 중요한 건 추위 그 자체가 아니라 인간에게도 분명한 한계가 있다는 사실을 아주 섬세하게 상기시켜준다는 점일지도 몰라. 우리는 언제나 확장할 수 없고 늘 앞으로만 나아갈 수도 없고 항상 빗속에서 살 수는 없잖아. 어떤 시기에는 오히려 몸을 조금 접는 일이 건강하게 존재하기 위한 방식이 되기도 해. 겨울을 좋아하는 사람들은 이 감각을 유난히 또렷하게 느끼는 편이야. 굳이 말로 설명하지 않아도. 그들은 바깥 세계를 부정한다기보다 안으로 돌아가는 일 역시 삶의 중요한 일부라는 걸 알고 있어. 어둠과 고요 속에서 온도와는 바른 종류의 따뜻함을 발견하지. 그건 혼자 있어도 괜찮다는 느낌, 자기 자신과 함께 머물러도 잘못이 아니라는 감각에 가까워. 늘 긍정적이어야 하고 밝아야 하고 준비된 상태로 있어야 한다고 재촉하는 사회 속에서 겨울은 묘하게도 합법적인 여백이 돼. 지쳐도 되고 느려도 되고 완벽하지 않아도 되는 시간. 조금 더 넓게 보면 겨울을 좋아한다는 사실이 특별한 성향을 말해준다기보다는 그 사람이 주변의 소음보다 자신의 몸과 마음을 더 잘 듣고 있다는 신호일지도 몰라. 행복이 항상 들뜬 상태일 필요는 없다는 것, 때로는 오래 유지되는 안정감이 더 중요하다는 걸 알고 있다는 뜻이기도 하고. 그런 의미에서 겨울은 도망치는 계절이 아니라 돌아오는 계절에 가까워. 느린 생체 리듬으로 말로 꺼내지 못한 생각들로 쉽게 무시되어 온 휴식의 필요로 돌아오는 시간. 겨울을 서둘러 밀어내지 않고 끝까지 지나가도록 허락했을 때 사람은 다른 계절로 넘어가며 더 많은 에너지와 더 깊어진 자기 이해를 얻게 되는 것 같아. 아마 그래서 어떤 이들에게 겨울은 결코 음울한 계절이 아니야. 그저 안쪽의 빛이 조금 더 뚜렷하게 보이는 시간일 뿐이니까.